Tripura hasteni kami kami tei aguli rwgwi BJP ni kok pirmungo nukharjak. Kwbangma bejua no bejua hinyawi kok pirkha. O jorao Tripura hasteo CPIM haphang tongphano kosto no kosto hinya karwi bodolni kokrokno pirkha bo. Lukurokni khao thai swnamwi naharkha. Aboni bagwino 2018 bisio BJP haphang phaikha. 25 bisi romwi haphango achukjak bodolno norwi kaisa kwtal bodolno haphango twlangmani belaino kostoni samung. Haphuruni simino hasteni bagwi samung khwlaiwi thangkha hasteni kwcham montri okra Biplab Kumar Deb. Chasalo koktwma thumnairokno twiwi kaisa kokthum panda khwlaikha Tripura hasteni kwcham montri okra Biplab Kumar Deb. A salo bo sakha, 2016, 17, 18 bisini hai kheno tabuk bo ano manai hwnwi sakha bo. Tripura o Modi haphang nango, Modi no karwi Biplab Kumar Deb Rajya Sabha o thanani sep kwrwi hwnwi sakha. Tei Modi no karwi Tripura ni lukurok imang kwrwi hwnwi bo sakha. Tripura ni lukurokni thani o koikha thinango haino hai BJP haphang no swnamna bagwi. আমার করজোড়ে নিবেদন সমস্ত ত্রিপুরাবাসীর কাছে, আমি আসবো আপনাদের কাছে। কাল থেকে আমি ত্রিপুরার গ্রামে গঞ্জে যেভাবে 18তে আমাকে দেখেছে, আপনারা দেখবেন। আমি আপনাদের সবার সহযোগিতা চাই। আর আপনাদের মাধ্যমে ভারতীয় জনতা পার্টির যারা কার্যকর্তা আছে, তাদের মধ্যে অনেক সময় সব কী হলো না হলো, এগুলো নিয়ে একটু হয় ঝামেলা। আসবো আমি আপনাদের কাছে, যাব। যতটা আমাকে 18তে পেয়েছেন, 17তে পেয়েছেন, 16তে পেয়েছেন, এবার হাউস শেষ, আমি চলে এসেছি। হরিয়ানাতে আমি যাব। হরিয়ানা চিফ মিনিস্টারকে কালকে আমি বলে দিয়েছি, পেহেলে ত্রিপুরা, তারপর হরিয়ানা। আগে ত্রিপুরা জিতে নিই, মোদিজিকে লাগবে, মোদিজি ছাড়া ত্রিপুরা ভবিষ্যৎ হবে না। মোদি না থাকলে ত্রিপুরার কথা বিপ্লব দেবের রাজ্যসভাতে ওঠার কোনো সুযোগ নেই। আর মোদি না থাকলে ত্রিপুরার আর ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টের কোনো সুযোগ নেই। মোদি না থাকলে ত্রিপুরার এডুকেশনাল যে ডেভেলপমেন্ট হচ্ছে, তার কোনো চান্স নেই। মোদি না থাকলে ত্রিপুরার মানুষের কাছে কোনো স্বপ্ন নেই। তার জন্য আবারও আমি করজোড়ে নিবেদন করছি ত্রিপুরাবাসীকে, আসুন সবাই মিলে ভবিষ্যতের জন্য ভারতীয় জনতা পার্টির সরকার গড়ি। মুখে বলেছি বিপ্লব দেব ভবিষ্যতের জন্য, ऐसा नहीं है। আমি মুখ্যমন্ত্রী থাকাকালীন মাননীয় প্রধানমন্ত্রীর নেতৃত্বে ত্রিপুরা মানুষ প্রথমবার দেখেছে যে 25 বছর পরে কি হবে, তার রূপরেখা এই সরকার তৈরি করে মানুষের সামনে রাখতে সম্ভব হয়েছে। সেটা 19-20 হতেই পারে, 18-20 হতে পারে, কিন্তু প্রথমবার ত্রিপুরার মানুষ দেখেছে কোনো ছেলে মেয়ে যখন তার ফিউচার তৈরি করবে, পড়াশোনা করবে, সে দেখতে পারবে যে 2047 পর্যন্ত কী হবে, তার একটা রূপরেখা ত্রিপুরার সরকার তৈরি করে মানুষের সামনে রেখেছে। আমি শুধু মুখেই বলছি ভবিষ্যতের জন্য বিজেপি, তেমন নয়, কাজে করে ভারতীয় জনতা পার্টির সরকার দেখিয়েছে ভবিষ্যতের জন্য বিজেপি। কমিউনিস্ট পার্টির কাছে বা অন্য পার্টি, কংগ্রেসের অন্য পার্টির কাছে ভবিষ্যতের জন্য তাদের পার্টি করবে, তো তাদের কাছে কোনো রূপরেখা নেই। আগামী 25 বছরে কী করবে, আগামী 5 বছরে কী করবে, আগামী 1 বছরে কী করবে, তার রূপরেখা ওদের কাছে নেই। তার জন্য যেটা আমরা ভারতীয় জনতা পার্টির কার্যকর্তা হিসেবে আমি বলি, কাজ করে বলি, কারণ मोदी है तो मुमकिन है, मोदी है तो सब कुछ है। Winter season ni bagwi Delhi o tongmani Biplab Kumar Deb chasalo hasteo phaiwi kaisa kokthum panda khwlaikha. O kokthum pandao Tripura hasteni lukurokni thani koikha thinango BJP haphang swnamna bagwi koikha Biplab Kumar Deb. Montri bokhorok Narendra Modi ni naikolmung baino Tripura ni hamkrai wngnai hwnwi bo sakha bo. Bureau Report, Kokkhorang.